চাইরটা মিনি ট্রাক ভরিয়েরে ইফতার সামগ্রী ফাটাই দিয়া। নারায়ে তাকবীর। পারভেজ ভাইয়ল্লাই দোয়া গরিবা না বেগ্গুনে? তোঁয়ারা বেগ্গিন ফাইয়্যো না? দোয়া গরিবা না পারভেজ ভাইয়ল্লাই? পারভেজ ভাইয়ে তোঁয়ারাল্লাই ইফতার ফাটাইয়্যে, কেন লাগে তোঁয়ারাত্তুন? খুশি লাগের ন? পারভেজ ভাইয়ল্লাই দোয়া গরিবা, যাতে আগামী বার নিয়ে আরো বেশি গরি গরি দিত ফারে, ঠিক আছে না? বউত কিছু দিয়ে, তোঁয়ারা ফেট ভরি হাইত ফারিবা। খেজুর, মুড়ি, তারপরে চনা, খেসারি, পিঁয়াজ, তেল, আরো অনেক কিছু, ঠিক আছে? এবং সেহেরি হাইবাল্লাই উগ্গা খাসি দিয়ে, খাসির মাংস দি সেহেরি হাইবা, ঠিক আছে না? এই যে অনরা দেখতে লাইগ্যোন উগ্গা হাঁসি, ইবা প্রায় 15 হইতে 20 হাজার টিঁয়া অইবো। তোঁয়ারা রোজা রাখো না তুই? জি। তুমি রোজা রাখো? জি। ঠিক আছে, দোয়া করবে কেমন? ইনশাআল্লাহ। মিনি ট্রাক ভর্তি ইফতার লইয়েরে আজিয়া আঁরা এই মুহূর্তে আইস্যি লোহাগাড়া উপজেলার উত্তর পানতিরিশা ব্রিজঘাটা শাহ মজিদিয়া হেফজখানা ও এহসানুল উলুম এতিমখানাত। আমিরাবাদর কৃতি সন্তান পূর্ব হাজারবিঘা মরহুম আহমদ কবির সওদাগরর সুযোগ্য পুত্র মোহাম্মদ পারভেজ ভাই। গেলদে বছর আঁর বাজি, আঁর বাজি মানে আঁর ফোয়া মানে আঁর বাফেরে, পারভেজ সাহেবে আঁরার মাদ্রাসার নিজে এক মাসর ইফতারি দিল, আঁরা 30 দিনে 30 দিন ফোয়ারে ইফতারি গরাইয়্যি। আল্লায় দিলে এই বছরও আরো বাড়াইয়েরে আঁরারে ইফতারি দিয়ে, কোরআনর লয় ও বাইজ্জে, কোরআনর লয় বাজা আছে, আঁরা ফতিদিন দাওয়াত ফরিয়েরে দোয়া গরি। ও তো পারভেজ ভাইয়ল্লাই তো গরি গরি সারা যেতুন আঁরা বামেরা বন্ধু আঁরার মাদ্রাসা হইতে গরি বেগ্গুনল্লাই দোয়া গরি। এর ভিতরে আজিয়া বেশি আনন্দ লাগেদ্দে, খুশি লাগেদ্দে। পারভেজে যে আঁরারে ন ভুলে, গেলদে বছর দিয়ে, এই বছর আবার ফাটাইয়্যে, আঁরা আমিরাবাদ গেইলাম, যাইয়েরে গাড়ি ভরিয়ে আঁরা মাল লইয়েরে আইস্যি, আঁরার ফোয়াছা অক্কলর মুখত আঁসি বাইরিয়ে, আঁরা যে 8টা 10 আইটেম গরিয়েরে, সুন্দর গরিয়েরে আঁরা ফতিদিন আঁরা ইফতার গরাইত ফারি ফোয়া অক্কলরে, দোয়া গরিগিয়ম ইনশাআল্লাহ। পারভেজল্লাই দোয়া গরিগিয়ম, পারভেজর বাফল্লাই দোয়া গরিগিয়ম। ও কবরবাসী, কবর নিয়ে যেনে এই মাদ্রাসা নিয়ে কোরআন ফরদ্দে সওয়াব যেনে কবরত নিজে ফোঁছে, মার হায়াত দারাজল্লাই এবং পারভেজর ব্যবসা বাণিজ্য নিজে আল্লাহ পাক রব্বুল আলামিনে যেন তরক্কি দান গরে, বিভিন্ন বালা মুসিবতত্তুন যেন আল্লাহ মাহফুজ রাহে এবং আরো সাম্য দিয়ে আঁরারে বেশি বেশি গরি দান গরিত ফারে ফান, আঁরার এই কোরআনর ফাকি অক্কলরে চাইত ফারে ফান, আঁই পারভেজরে দোয়া গরির। আঁরা এই মুহূর্তে আইস্যি লোহাগাড়া উপজেলার চুনতি গ্রামর উত্তর পানতিরিশা ব্রিজঘাটা শাহ মজিদিয়া হেফজখানা এহসানুল উলুম এতিমখানার নিজে। এই যে অনরা দেখতে লাইগ্যোন খেজুরর কার্টন আছে প্রায় 8 হইতে 10 মতো, চাউলর বস্তা, তারপরে চনা বুট আছে, এরপরে তেল, মুড়ি এবং ইফতার সামগ্রী মূলত। এরপরে ইতারা সেহেরি হাইবাল্লাই ইফতার সামগ্রী এডে তরে তরে সাজার ইতারা, যিয়ান সাবের হুজুরর মাদ্রাসা। আঁরার সৌদি আরব প্রবাসী আমিরাবাদ পূর্ব হাজারবিঘার কৃতি সন্তান মরহুম আহমদ কবির সওদাগরর সুযোগ্য পুত্র মোহাম্মদ পারভেজ ভাই আজিয়া এই হেফজখানাল্লাই ট্রাক ভর্তি ইফতার সামগ্রী ফাটাইয়্যে। মাশাআল্লাহ, এই ইফতার সামগ্রী আজিয়া হেফজখানার নিজে আঁরা লই আইস্যি। পারভেজ ভাই বর্তমানে সৌদি আরব আছে। অসংখ্য ধন্যবাদ জানাইর আঁর মাদ্রাসার কমিটির ফক্ষত্তুন, আঁর ফক্ষত্তুন, এলাকাবাসীর ফক্ষত্তুন। পারভেজ ভাই আঁরারে এক গাড়ি অনর ইফতার সামগ্রী দিয়ে, গত বছরও দিয়ে, ইনশাআল্লাহ প্রায় সময় এভাবে সহযোগিতা গরি যায়। শুধু আঁর বুলি হতা নয়, লোহাগাড়ার লামার আনাচে কানাচে অসংখ্য এতিমহানা, অসংখ্য দরিদ্র ফ্যামিলি এবং অসংখ্য মসজিদ মাদ্রাসাত এভাবে অকাতরে দান গরি যায়। তাই অনর মাদ্রাসার নাম কি? দুল্লাফাড়া রফিক খান্নান হেফজখানা এতিমখানা। আর স্টুডেন্ট হজন আছে? স্টুডেন্ট বর্তমানে 30 জন আছে, আলহামদুলিল্লাহ। এনে ফোষাইবো না, ফোষাইবো না, এনে আল্লাহর রহমতে? অইবো, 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 আলহামদুলিল্লাহ। চরম্বা হযরত হালিমাতুস সাদিয়া হেফজখানা ও এতিমখানার আঁর ফোয়া আছে দে 42 জন। জি, তো ইফতার হনে দিয়ে দে? ইফতার দিয়ে দে অইলদে পারভেজ ভাই, সৌদি আরবত্তুন। মানে মোটামুটি অইবো না, বেগ্গুনরে কুলাইবো না? অইবো, আলহামদুলিল্লাহ। আরো লাইলে হইবেন দেরি। ইনশাআল্লাহ।